ขึ้นจื้อว่าจ๊าง เมื่อเติบใหญ่มาก็จะฆ่าคนเลี้ยง เธอนะ ตางตี้ดี ขออภัย ตางตี้ดีเนี่ย เธออย่าเลี้ยงลูกจ๊างเลย ฤๅษีก็บอกว่า ต้านอาจ๋ารย์ ผมบ่อาจจะละทิ้งมันไปได้ครับ อาจ๋ารย์ก็ว่า เออ ถ้าอย่างอั้นเธอก็จักได้ฮู้เองต่อไปในบัดตังหน้า ฤๅษีนั้นก็เลี้ยงจ๊างตั๋วนั้น ต่อมาจ๊างก็ใหญ่ขึ้นเรื่อยๆ มีคราวนึ่งหมู่ฤๅษีปากั๋นไปตี้ไก๋ เปื้อจะหาผลหมากหลากไม้ แล้วก็ได้พักอยู่ตี้หั้น 2-3 วัน ตั๋วจ๊างนี่ก็ตกมัน จ๊างตกมันก็ทำลายอาสมของฤๅษี กระจุยกระจาย ทำลายหม้อน้ำดื่ม โยนแผ่นหินทิ้ง ถอนแผ่นกระดานขว้างทิ้ง แล้วก็เข้าไปในตี้ซ่อนแห่งนึ่ง หลบผ่อก๋านมาของฤๅษี จ๊างตั๋วนี้หวังว่าจะทำร้ายฤๅษี อินทสมณโคตเซาะหาอาหารไว้หื้อจ๊าง เตียวมาก่อนเปิ้น หันจ๊างนั้นก็เข้าไปหา บ่ฮู้ว่าจ๊างตกมันดอก เข้าไปหาจ๊างด้วยความฮู้สึกว่า เออ คงจะเป๋นเหมือนปกติตลอดทุกวัน จ๊างนั้นก็ออกจากตี้ซ่อน เอางวงยับฤๅษีฟาดกับปื๊น ไปบ่ปอก็เอาตี๋นย่ำขยี้ ฤๅษีนี่ก็เถิงแก่ความต๋าย เมื่อฤๅษีต๋าย จ๊างนี่ก็แผดเสียงดังล่นเข้าป่า หมู่ดาบสตี้เหลือก็แจ้งข่าวหื้ออาจ๋ารย์ฮู้ อาจ๋ารย์ก็บอกว่า เออ อันเนี้ยบอกบ่ฟัง บ่ควรทำความคุกคีกับคนชั่ว แล้วอาจ๋ารย์ก็บอกแถมว่า บุคคลบ่ควรทำความสนิทสนมกับคนชั่ว ผู้ฮู้ประโยชน์อยู่บ่พึงทำความสนิทสนมกับคนชั่ว เพราะคนชั่วนั้น แม้อยู่ฮ่วมกั๋นเป๋นเวลายาวนานก็ย่อมทำความชั่วเหมือนจ๊างตี้ทำลายผู้ตี้เลี้ยงตั๋วเองมา บุคคลพึงฮู้ได้ว่า ผู้นี้เป๋นอย่างเดียวกับเฮา มีศีลมีปัญญา ถึงแม้จะมีด้วยสุตะ พึงทำไมตรีด้วยบุคคลนั้น เพราะก๋านสมาคมกับสัตบุรุษจะนำความสุขมาหื้อ อาจ๋ารย์ก็สอนหมู่ลูกศิษย์ว่า ธรรมดาคนเฮาบ่ควรเป๋นผู้ตี้ว่ายากสอนยาก ควรศึกษาหื้อดี แล้วหื้อจัดก๋านเผาศพฤๅษีต๋นนั้น แล้วฤๅษีตังหลายก็เจริญพรหมวิหารเข้าเถิงพรหมโลก ชาดกเรื่องนี้ก็จบลงไป ชาดกเรื่องนี้สอนหื้อฮู้ว่า อย่าเป๋นคนดื้อรั้น ต้องเจื้อฟังกำสอนอาจ๋ารย์ มีพุทธศาสนสุภาษิตรองรับไว้ว่า โย อัฏฐกามัสสะ หิตานุกัมปิโน โอวัชชมาโน นะกะโรติ สาสนัง กะโปตะกัสสะ วัจจนัง อะกัตวา อมิตตะหัตถะ ทะโคตะเสติ แปลว่า ผู้ใดมีผู้หวังดีมุ่งอนุเคราะห์เกื้อกูล จ้วยว่ากล่าวตักเตือนอยู่ แต่บ่ยอมทำต๋าม บ่ยอมฟัง ผู้นั้นย่อมเถิงความย่อยยับ นอนเสียใจ๋อยู่ เหมือนก๋าตี้บ่เจื้อกำนกพิราบ เลยตกอยู่ในมือศัตรู๋ ต่อไป ชาดกต่อไปจื้อชาดกว่า ทุมเมธชาดก หรือว่าทุมเมธชาดก เป๋นจาติตี้ 38 ในจ๋ำนวนพระเจ้า 500 จาติ เรื่องนี้มีจื้อว่า เศรษฐีกับนักเลงขี้เหล้า เศรษฐีกับนักเลงสุรา ในสมัยพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี ทรงปกครองบ้านเมืองด้วยทศพิธราชธรรม จาวบ้านอยู่อย่างมีความสุข ต๋อนนั้นมีเศรษฐีตระกูลนึ่ง ทำมาก๊าขายจ๋นร่ำรวย เยียะหื้อนักเลงสุรากึ๊ดจะวางยาปิ๊ษใส่ในเหล้าหื้อเขากิ๋น หวังจะเอาสมบัติของเศรษฐี หมู่นักเลงขี้เหล้าวางแผน ทำทีทำท่าต้มเหล้ากิ๋นกั๋นตึงวันตึงวัน เลือกทำเลตี้เศรษฐีเตียวผ่านตึงวันตึงวัน เขาก็เยียะอย่างอี้ตึงวันตึงวัน เจ๊าวันนึ่ง เศรษฐีจะเข้าไปเฝ้าพญาเจ้าเมือง ต้องเดินผ่านกลุ่มนักเลงสุรา หันหมู่นักเลงสุราตังหลายก่ำลังนั่งต้มเหล้ากั๋นอยู่ บ่กองสบโอกาส นักเลงสุรานี่ก็เจิญจวนเศรษฐีนั่งกิ๋นเหล้าตวยกั๋น บอกว่า โอ้ ต้านเศรษฐีจะฟั่งไปไหน มา มา มานี่ มากิ๋นตวยกั๋นดิ ข้ามีเรื่องปรึกษาต้าน เศรษฐีหันทีหันท่าแปลกๆ ร้อยวันปันปี๋ บ่เกยหันหมู่นี้มีน้ำใจ๋ เศรษฐีก็บอกว่า โอ้ หันจะบ่สมควรเนาะ เพราะเฮาต้องฟั่งไปเข้าเฝ้าพญาเจ้าเมือง ถ้าขืนแวะอยู่นี่เมินก็เวลาจะบ่ตัน ถ้าเกิดเมาขึ้นมาก็เป๋นท่าจะบ่ดี หมู่ต้านเขาจะกิ๋นก็กิ๋นเต๊อะต๋ามสบาย เอาไว้ขาปิ๊กเนาะ ก้อยมากิ๋นกั๋น ตกเมื่อแลง เถิงเวลากลับบ้าน ก็ผ่านเส้นตางตี้หมู่นักเลงขี้เหล้านั่งกิ๋นกั๋นหั้นอยู่ ก็ตั้งเมื่อเจ๊าเถิงเมื่อค่ำมันก็ยังบ่เลิกเตื้อ หมู่เขาก็เซ้าซี้หื้อเศรษฐีดื่มก่อนกลับบ้าน เศรษฐีก็ผ่อเหล้าในไหต่างๆ ก็ยังมีอยู่เต๋ม เขากิ๋นตั้งแต่เมื่อไงมันก็น่าจะลงพ่องสักเกิ่งค่อนไปกา แต่มันเต๋มอย่างเก่า เศรษฐีก็ฮู้สึกผิดสังเกต หันท่าจะบ่ดีก็เลยกึ๊ดว่า เออ บ่าเดี่ยวนี้เฮาจะบอกกล่าวหื้อหมู่นี้ หื้อเขาได้ฮู้สำนึกเหียพ่อง นักเลงสุราคนนึ่งว่า ต้าน อยู่ดื่มเหล้าจั๊นดีกับหมู่เฮาก่อน อันนี้เป๋นเหล้าจั๊นยอด เป๋นสุราจั๊นยอด เศรษฐีก็บอกว่า พวกเจ้าเยียะหื้อเฮาบ่ปอใจ๋ เฮาบ่นั่งกิ๋นเหล้าตวยอะ ถ้าเหล้ามันรสชาติดีจริงๆ เป๋นจาใดหมู่เจ้าเถิงบ่กิ๋นหื้อหมด หมู่เจ้าตังหลายว่าเป๋นสุราจั๊นยอด ทำไมมันเหลือเต้าเก่า อันนี้มีอยู่เต๋มไห แสดงว่าผิดสังเกตแล้ว หรือว่าสูเจ้าตังหลายใส่ยาปิ๊ษลงไป เออ แน่จริงก็กิ๋นก่อนลูก เออ ข้าบ่กิ๋น เศรษฐีว่าอี้ เศรษฐีก็บอกหื้อหมู่นักเลงสุราตังหลายกลับตั๋วกลับใจ๋แถมใหม่ เป๋นคนดีอย่าทำชั่ว ก็บ่อั้นจะนำเรื่องราวนี้ไปกราบทูลพญาเจ้าเมือง หื้อพญาเจ้าเมืองลงอาชญา ขับไล่ไปอยู่ตี้อื่น อย่ากลับมาหื้อหันหน้าแหมต่อไป บ่ากองหมู่นักเลงสุราได้ยินประโยคนี้ก็ส่างเหล้าหมดศรัทธา เพราะเขาใส่ยาปิ๊ษแต๊ หวังจะฆ่าเศรษฐีแต๊ หน้าเปิดแผด ยังไก่ต้ม แตกกั๋นคนตี้คนตาง ชาดกเรื่องนี้ก็จบลงไป ชาดกเรื่องนี้สอนหื้อฮู้ว่า ก๋านดื่มเหล้าสุราทำหื้อเฮาบ่มีสติ ขาดสติ ทำหื้อเป๋นคนประมาท เยียะหยังก็ได้ ด่าป้อด่าแม่ บุบลูกบุบเมีย ทำหยังได้หมด อันเนี้ย คนเฮาเวลามันจะเยียะเนี่ย ยอมใจ๋เหียหน้อย เวลาเปิ้นประชุม เปิ้นต้องก๋านความกึ๊ด เอาความกึ๊ดความอ่านดีๆ เอาคนตี้มีสติดีๆ เสนอความกึ๊ดในตี้ประชุม อันนี้กิ๋นเหล้าเหียก่อน แล้วมาประชุม มันไปได้สติ